파주에서 오셨어요, 파주. 우리 나이로 47세, 남자분. 자, 특이점. 자, 다른 발가락은 반듯해요. 발톱도 잘났고. 근데 엄지에 문제가 있어요. 엄지가 많이 틀어졌죠? 그럼 여기 보면 굳은 살이 엄청 심해. 엄청 심해. 아예 틀어졌어요. 저번 신발 때문에 그랬던 거죠. 끝에가 깍조인 신발을 신었어. 우리 왜 그런지도 모르고 지금까지. 자, 증상이 코골이에 무호흡증. 무호흡증 무서워요. 누구도 못 고쳐요. 어떤 약도. 근데 이제 고쳐집니다. 어떻게 해요? 연구를, 다른 연구들은 안 되는데, 응? 안 돼. 아이고, 아이고. 치가 아니고 없죠. 자, 여기서 한 발가락 한번 구부려 보세요. 자, 안 구부려, 자, 이렇게 되잖아요. 밀려버리잖아요. 네? 그러면은, 이게 안 펴져. 펴져야 되는데, 나 연구를 이제 하임 신체 발라스 연구를 착용하면은, 펴져서, 구부려 보세요. 안 밀리잖아요. 네. 반듯하게 돼버렸죠. 그럼 이게 없어져요. 이게 없어짐으로써 코골이나 무호흡증이 없어집니다. 너무너무 신기하게 없어져요. 자, 이렇게. 힘 줘보세요. 힘 줘보세요. 예. 안 밀리죠? 네. 다른 제품들은 이게 끝에가 안 넓어요. 그래서 끼나 많아요. 네? 너무너무 신기합니다. 이렇게. 이렇게 발이 넓은데, 신발은 어떻게 신었다? 그 전에 이렇게 좁은 거 신었다. 네. 그냥 맞다라고 생각했다. 네. 그래서 몸에 안 좋았다, 그 말입니다. 네. 자, 특징이, 이분은 엄지발가락. 여기가 아픈 게 경추, 뒷목이 아픕니다. 목이. 아프면 아프다 하세요. 아프다 하세요. 세게 한 거 아닌데, 살짝 갖다 만지는데 아파요. 그죠? 미워서 만지는 세게 행사가 아니라. 여기는 3차 신경, 턱, 귀, 눈, 눈, 세게 안 하는데, 되게 세게 했는지 알아요. 그 다음, 여기는 어깨도 아프죠? 네, 조금 아파. 그 다음 어떻게 뒤꿈치에 힘을 주게 돼 있어요. 지금 주변은 여기가 아파요, 여기가. 여기가 허리요, 허리. 골반. 그래서 여기 바깥에 복숭아가, 여기, 복숭아뼈가 많이 쭉 튀어나왔죠. 이렇게 하니까. 그러나 엄지를 구부리면은, 이제 들어가요, 이게. 들어갑니다. 그러면서 허리가 안 아픕니다. 발목도 불편하고, 근데 허리. 10년 전에 허리 시술했어요. 아프다. 이렇게 하는 게 아닙니다. 이게 신기한 손이에요. 그래서 이제 아직 수술을 안 했고, 젊기 때문에 금방 좋아집니다. 오늘부터 허리 안 아프셔. 바로 당일부터 오늘부터? 목도 안 아픕니다. 젊기 때문에, 수술 안 했기 때문에. 또 약을 안 먹고 있고, 이제 고지혈 약은 안 드시는 게 아주 좋습니다. 혈압약하고. 혈압약하고. 그 다음에 소금을 많이 먹고, 왜냐면 이거 심장이 돌기 때문에 혈압이 자동적으로 몸에 맞게끔 혈압이 조절이 된다 그 말이죠. 자, 여기 보겠습니다. 여기 보셔야 눈 감으면 안 돼요. 봐야 돼. 골반. 뒤꿈치 힘을 줘서 그랬던 거예요. 이제 따라 사신 분들은 마사지를 합니다. 아주 특이한 엄지발가락이죠. 그건 모르고, 목 불편하고, 척추가 불편하고, 허리가 불편하고, 그런 거를 잘 몰랐죠. 근데 이제 이 말이 유연성, 흥발.
이 연구를 착용하고 스테플러 운동하면은 아치가 살아납니다. 아픈 맛부터 하세요. 예. 머리가 막지 않아요, 머리가. 네, 맞아요. 머리가 머리가 맑아지는 느낌. 그렇죠? 누르면, 아, 머리가 이제 맑아져요. 예. 이거 봐요. 이 발가락 만져갖고도 머리 아프고, 그다 불편할 거야, 한다. 예. 너무 신기해요. 저도 예. 그게 저도 신기하다고 말해요. 예. 예. 뭐, 머리 아프다 하면 사진 찍잖아요, 병원 가면. 예. 사진도 여러 가지 비싸요, 또. 근데 그래서 여기는, 두통약 먹죠, 그냥 머리 아프면. 그러니까. 이제 안 먹어도, 타이노 같은. 이제 안 먹어도 된다고 예. 말이에요. 머리 이제 안 아파져요. 예. 여기다 힘을 주면은, 어. 여기 엄지가 틀어져서 머리가 아팠던 거예요. 예. 어. 오. 아. 눈 피고. 이거 봐. 이거 살짝 갖다 대는데 엄청 아프게 느껴요. 예. 염증이 아니다라는 거예요. 예. 이거 통증이 염증이라고 그러는데 염증이 아닙니다. 예. 발가락 무시 신경이 순환이 안 돼서 예. 아픈 거예요. 예. 그래서 지금 발가락 무시 신경 마사지입니다. 그래서 교육이라고 그래. 그러니까 이렇게 하는 데는 세상에 아무 데도 없어요. 근데 발가락 운동 연구를 착용하면은 예. 그럴 때 내가 나를 마사지한다. 예. 그걸 가르쳐주는 교육이에요. 예. 여기 보겠습니다. 근데 예. 아프면 아프다 하셔야 됩니다. 예. 세게 해서 아픈 게 아니라 예. 거기 괜찮아요. 참으시면 많아요. 힘 주지 마시고 힘 주면 안 돼요. 승모근 쪽도 되게 불편해. 한침이 한침. 예. 근데 우리는 승모근에다 마사지하고 주물르고 예. 침 넣고 그러잖아요. 예. 아니에요. 여기다 하면은 그게 풀려요. 예. 승모근 쪽이. 힘이, 여기 힘이 가면 힘이 여기 갔어요. 예. 여기 갔어. 그래서 너무 소화가 잘 돼요. 소화는 잘 돼요. 그러니까 이산이 너무 많이 나와. 아. 그래서 소화 잘 돼. 예. 그러니까 이제 살이 찌는 거야. 예. 체중 조절 잘 안 된다. 예. 근데 소금을 많이 먹고, 예. 진짜 발라우신도 하잖아요. 예. 체중 조절 살이 쭉 빠져. 예. 그러나 음식은 많이 먹어도 돼요. 많이 안 먹어요. 네. 많이 안 들어가요. 옛날에 비해서. 아니다. 이렇게 많이 먹게 돼도 예. 체중은 빠진다. 아, 많이 먹어도. 네. 소금 많이 먹고. 예. 소금 많이 먹고. 그러면 많이 먹으면 이게 신경이 돌면. 아. 예. 여기가 아파요. 여기 아파요. 이거 뒤꿈치를 주니까. 네. 여기 이제 꼬리뼈예요. 꼬리뼈. 네, 골반. 눈 떼야 돼, 눈 떼야 돼. 너무 아파. 아니, 그러니까. 눈 안 뜨면 또 쓰러져. 예. 눈 감으면. 예. 그래야 내가 잘 말해야 예. 떼면 되잖아. 예. 손 떼면 안 아프니까. 예. 오. 네, 그래서 여기가 부었어요. 예. 좀 전립선도 부었어요, 전립선도. 골반이 틀어져서. 네? 전립선도 예. 부었다고. 예. 전립선 부었어요. 전립선도 아파요. 뒤꿈치 힘을 줘서. 골반이 틀어져서. 전립선이. 네? 전립선이 안 좋은 거예요. 남진이가 뭐 판 거, 진성이가 판 거 먹어. 안 돼요, 안 돼. 아무 효과 없어요. 네, 아무 효과도 없어요. 비싸던데. 뭐. 예. 비싸요. 근데 이게, 효과도 근데 왜 시제발랑스도 하면은, 네. 괜찮아요. 예. 필요 없어요. 그 다음, 자, 이게 빠집니다. 이거. 이게 빠져요. 이게 빠지고 대신 힘이 세져요. 다리 힘이. 예. 네, 힘이 세져요. 이게 많이 따게서 근육이 많이 쓰면 힘이 더 없어요. 아프세요?
괜찮아, 참을만해. 음. 아,